지금 이제 우리가 숲속에 들어가는 그런 상황이죠. 근데 우리가 일상에서 많은 어떤 번뇌, 아니면은 뭐 잡다한 생각, 스트레스, 뭐 이런 등등, 이런 부분들을 갖다가 의식적으로다가 여기서 다 털어내고. 왜 이래 씨앗이 들어가면 안 된다 그런 일이에요. 여기 전부 다. 그때는 저는 숲길에서 걷기 명상을 하면서 마음을 치유하는 숲길 걷기 명상가 황문순이라고 합니다. 반갑습니다. 편안하고 참 멋진 그런 공간이 아닌가 싶습니다. 쭉 내려가시고 발목을 잡습니다. 늦게 봅니다. 네, 좋습니다. 천천히 올라옵니다. 천천히. 예, 잘하셨습니다. 네, 다시 내리시고 툭툭. 네, 무릎도 약간 이렇게 굽혀주면서 털도록 하겠습니다. 가만히 서서 느껴봅니다. 이 조용하고 이 고요한 이 자연 숲속의 요 느낌, 감정, 이 부분을 그대로 온전히 받으면서 한번 집중을 해봅니다. 그러면은 잠깐 1분 동안 집중 명상을 한번 해보도록 하겠습니다. 자, 이 신비스러운 그리고 너무도 감사한 이 심장 박동 소리에 나의 모든 것을 집중하면서 감사함을 온전히 느껴봅니다. 집중, 알아차림, 집중. 지금 빨리 하실 필요가 없습니다. 여기서는 걷는 것이 목적이 아닙니다. 알아차림과 집중을 연습을 하는 겁니다. 비탈을 올라갈 때는 내가 지금 비탈을 올라가고 있구나 라는 것도 알아차림을 해주시는 겁니다. 그 코깃을 스쳐가는 아주 이 상콤한 공기, 이런 부분도 알아차림을 해봅니다. 바로 제가 알아차림과 집중에 자꾸만 몰입을 하자라고 말씀을 드리는 이유가, 아까 말씀드린 것처럼 목돈을 타려면 평상시에 지속적인 연습이 필요하기 때문에 그렇습니다. 만약을 대비해서, 자, 눈은 꼭 감으신 상태에서 그대로 걸어주시면 됩니다. 내 앞에 계신 분은 잘 가나 봐. 마주치지도 않고. 땅과 신발이 만나는 그런 접촉 부위에서 느껴지는 감각, 이런 부분도 좋고요. 이 공간을 한번 알아차림을 해보도록 하겠습니다. 가는 인생 바람 같은 시간이야, 멈추지 않는 세월 하루하루 소중하지. 미련이야 많겠지만 후회도 많겠지만 조용히. 네, 좋습니다. 아픔이 있으면 아픔을 그대로 느끼시고 알아차림합니다. 물 한 잔을 마시더라도 이 차 명상을 하면 되거든요. 나의 몸에 그대로 스며들어서 제대로 그 효과를 만끽할 수 있게 됩니다. 이렇게 잡았을 때 어떤 감각이 느껴지는지를 한번 또 느껴보는 거죠. 이 물 한 잔을 마시는 과정 속에서도 폭포 명상입니다. 이 폭포 앞에서 이 폭포 소리에 한번 집중하는 그런 명상 시간을 한번 가져보도록 하겠습니다. 네, 좋습니다. 다시 한번 크게 들여 마시고 내뱉고, 한 번만 더 해보겠습니다. 크게 천천히 들여 마시고 폭포 소리에 맞춰서 그대로
여기는 자연 소리가 가장 아름답지 않습니까? 그래서 어떤 다른 게 필요 없습니다. 저 소리에 한번 집중을 하면서 최대한 마지막으로 오늘 마지막 코스입니다. 그래서 그동안 내가 어떤 모든 에너지를 다 총동원해서 한번 집중을 해보는 그런 시간이 되도록 하겠습니다.